구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 코와 관련된 꿈은 사람의 감각, 직관, 판단력을 상징하는 경우가 많습니다. 꿈에서 코는 일상에서 우리가 인지하지 못했던 직감이나 상황에 대한 본능적인 반응을 나타내기도 하며, 직업적인 성공, 금전적인 행운, 혹은 건강 상태를 예고할 수 있습니다. 코의 상태, 상황에 따라 다양한 해석이 가능합니다. 코는 생리적으로 호흡을 담당하고 있으며, 감각을 통해 중요한 정보를 얻는 신체 부위입니다. 꿈에서 코는 직감이나 직업적 판단, 삶의 균형을 상징하는 경우가 많으며, 코와 관련된 꿈은 일상에서 느끼고 있는 스트레스나 감정적인 문제와도 연관될 수 있습니다. 코는 세상을 느끼고 냄새를 통해 사물을 인지하는 기관입니다. 그래서 꿈에서 코는 판단력이나 감각적 능력을 상징하는 경우가 많습니다. 예를 들어 코가 큰 꿈은 뛰어난 직감력을 갖고 있다는 것을 의미할 수 있으며, 이러한 꿈은 현재 상황에서 중요한 결정을 내릴 때 참고할 수 있는 신호일 수 있습니다. 코가 커지거나 빛나는 꿈은 금전적인 이득이나 재물운이 상승하는 것을 의미할 수 있습니다. 코가 빛나거나 건강하게 보이는 꿈은 재정적으로 긍정적인 변화를 예고하며, 사업이나 직장에서의 성공을 상징하기도 합니다. 꿈 속에서 코가 불편하거나 상처가 난다면, 이는 실제 건강에 문제가 있음을 암시할 수 있습니다. 코는 호흡과 관련이 깊기 때문에 호흡기 개통이나 면역력과 관련된 문제가 있음을 나타내기도 합니다. 코가 커지는 꿈은 일반적으로 직관이 향상되거나 사업, 직장에서 큰 성공을 예고하는 꿈으로 해석됩니다. 특히 직업적인 상황에서 인정받거나 금전적인 이익을 얻게 되는 경우가 많습니다. 이는 사업을 계획하고 있는 사람에게 긍정적인 신호로 작용하며, 현재 계획 중인 일들이 잘 풀릴 가능성을 암시합니다. 코가 작아지거나 상처가 나는 꿈은 자존감이나 자신감이 낮아져 있는 상태를 반영할 수 있습니다. 또한 코에 상처가 나거나 피가 나는 꿈은 최근의 인간관계에서 불편함이나 문제가 발생했음을 의미하기도 합니다. 이는 자신에 대한 신뢰가 부족하거나 현재 관계에서 불만이 있는 상태를 나타내기도 합니다. 코가 막혀 숨쉬기 어려운 꿈은 스트레스나 불안이 높아진 상태를 반영합니다. 일상에서 억압된 감정이나 상황이 쌓여서 마음의 여유가 부족한 상태일 때 이러한 꿈을 꾸게 됩니다. 이는 잠재적으로 스트레스 해소가 필요한 시점임을 알려주며, 자신의 상태를 점검해보는 계기로 삼을 수 있습니다. 코가 빛나는 꿈은 재물운이나 명예운이 상승하는 긍정적인 신호입니다. 특히 일과 관련된 영역에서 인정을 받거나 승진, 금전적 성공을 예고하는 꿈으로 해석될 수 있습니다. 이는 현재 하고 있는 일에서 성과를 거두게 되는 신호로 볼 수 있으며, 자신감 있는 자세로 업무를 수행하는 것이 좋다는 암시이기도 합니다. 살해 1코가 크게 보였던 꿈 한 사업가는 중요한 계약을 앞두고 코가 크게 보이는 꿈을 꾸었습니다. 그는 꿈을 통해 직관력과 판단력이 강화된 느낌을 받았고, 이를 바탕으로 계약을 성공적으로 체결할 수 있었습니다. 이 경험을 통해 그는 꿈이 자신에게 주는 메시지에 대해 긍정적인 시각을 가지게 되었습니다. 살해 2코가 막혀 숨이 잘 쉬어지지 않는 꿈 한 직장인은 과도한 업무 스트레스로 인해 코가 막혀 숨쉬기 어려운 꿈을 자주 꾸게 되었습니다. 그는 이 꿈을 계기로 업무에서 받는 압박이 자신의 신체와 정신에 영향을 미치고 있음을 깨달았습니다. 이후 그는 적절한 휴식을 취하며 스트레스를 해소하려는 노력을 기울였습니다. 살해 3코가 빛나는 꿈을 꾸고 직장에서 승진한 사례 한 사람은 코가 빛나는 꿈을 꾸고 며칠 후 직장에서 중요한 프로젝트에 참여할 기회를 얻게 되었고, 그 결과 승진하는 성과를 거두었습니다. 그는 이 꿈을 긍정적으로 해석하며 자신의 능력을 더욱 믿게 되었고, 새로운 도전에 적극적으로 나섰습니다. 살해 4코에 상처가 나는 꿈과 인간관계의 변화 다른 한 사람은 코에 상처가 나는 꿈을 꾸고 난 후 친구와의 관계에서 어려움을 겪게 되었습니다. 그는 이 꿈을 통해 자신이 그 친구와의 관계에서 불편함을 느끼고 있었음을 자각하게 되었고, 솔직하게 대화를 나누며 관계를 개선하는 계기로 삼았습니다. 자세한 사항은 더보기란을 확인하시고, 궁금증은 댓글로 문의하시기 바랍니다. 감사합니다. 누군가에게 얻어맞거나 저절로 코피가 쏟아지는 꿈 자기의 속내를 고백하거나 글을 써서 여러 사람을 감동시킨다. 다른 사람이 코피를 흘리는 것을 본 꿈 상대방에게 많은 재물을 얻거나 정신적으로 도움을 받는다. 병원에 가서 자주 코를 뿐 꿈 관공서 등에 갈 일이 생기며, 그곳에서 자기의 주장을 내세울 일이 생김 병원에 있는 의사 앞에서 코를 뿐은 꿈 관공서 같은 곳에 갈 일이 생기며, 기자, 수사관, 심사관 앞에서 자신의 생각을 밝히게 된다. 병원에서 코를 뿐은 꿈 관청, 공공기관에 출입하여 자신의 입장을 주장해야 할 일이 생기는 것을 암시하는 꿈 상대방의 코가 단단하고 탄탄해 보이는 꿈 완구하고 겁 많은 사람을 만나 소통이 되지 않는 것을 암시하는 꿈 상대방이 코피가 난 것을 보는 꿈 그 사람에게서 상당한 재물을 얻거나 정신적인 감화를 받게 된다. 심한 감기로 코가 막히는 꿈 잘못된 선택으로 낭패를 보거나 누군가의 방해를 받게 됨 애인이나 남편의 코가 커져 있는 꿈 성적으로 갈망하니 정력이 좋아진 남편이나 애인과 관계를 하고 싶다는 꿈 자신의 얼굴에 코가 두 개인 꿈 참견하여 시비나 불화가 일어난다는 암시 꿈 다른 사람들과 불화 또는 시비로 인해 심한 다툼이 생기는 것을 암시하는 꿈 자신의 코가 오똑하게 서서 미남 미녀로 보이는 꿈 조만간 재물 및 경제적인 면이 안정적으로 바뀌게 되는 것을 암시하는 꿈 자신의 코가 크게 생겨 스스로 만족하는 꿈 자신의 입지가 넓어지고 사람과 재물을 동시에 얻는 것을 암시하는 꿈 자신의 코에 빨간 점이 있는 꿈 어떤 일에 성공을 해서 남의 울어놈을 받게 됨 잠자리가 날다가 발밑 코앞에 뚝 떨어지는 꿈 지금까지 하던 일이 중단되고 어려움을 겪게 된다 실패, 두절, 우한, 사고 등이 생긴다 친구하고 싸움을 하다가 코가 터져 피를 흘리는 꿈 어떤 일을 하다가 우연히 횡재를 만나 재수가 대통하게 된다 코끝이 뾰족하고 작게 보이는 꿈 경솔한 언행으로 인해 경제적인 궁핍에 시달리게 되는 것을 암시하는 꿈 코 위에 점이 나는 꿈 무리한 투자로 인해 원금 손실이 있는 것을 암시하는 꿈 코가 간지러워 재채기를 하는 꿈 막혔던 운세가 튀어 한 번에 모든 문제가 해결되는 것을 암시하는 꿈 코가 갈라지거나 까기는 꿈 신분, 명예, 권세 등이 추락하거나 자존심이 상하게 되는 것을 암시하는 꿈 코가 근질근질하거나 재채기를 하는 꿈 재채기는 재수가 좋은 꿈이다 몸과 좋은 일이 일어날 짐초 코가 납작하게 보이며 흉터나 점이 생겨 색깔이 변하는 꿈 하는 일이 불길하며 집안이 기울 짐조 사업이 파탄에 이를 짐초 코가 높아지는 꿈 트러블 말려들 예고이니 조심 코가 마르는 꿈 머지않아 병에 걸릴 예고이다 코가 막혀 답답한 꿈 현명하지 못한 선택으로 공경에 빠지거나 애인이 바람피는 것을 암시하는 꿈 코가 막혀서 코끼리가 어떨 줄 몰라한 꿈 친구나 애인이 약속을 안 지켜 안절부절하게 된 코가 막히거나 냄새를 맡을 수 없는 꿈 여성일 경우 연인이 바람을 피워 골치 아픈 일이 생길 암시 코가 매우 낮거나 작은 사람을 만나는 꿈 사회적 또는 경제적으로 어려움을 겪는 사람과 만나게 되는 것을 암시하는 꿈 코가 삐뚤어진 사람을 만나는 꿈 품이 없고 금지가 없는 천한 사람이나 해방골을 만난다 코가 사라지는 꿈 코가 없어지는 꿈 자신이 힘들게 얻은 명예 권세 부위 등을 한순간에 잃는 것을 암시하는 꿈 코가 심하게 부어오르거나 수술하는 꿈 무설이나 중상 모략 등 곤란에 빠지게 되는 흉몽입니다 코가 심한 감기로 막히는 꿈 잘못된 선택으로 낭패를 보거나 누군가의 방해를 받는 꿈 코가 없어지는 꿈 파산하거나 모든 것을 잃게 될 흉몽이다 코가 오른쪽 또는 왼쪽으로 삐뚤어지는 꿈 계약이 파기되거나 경제적인 어려움이 시작되는 것을 암시하는 꿈 코가 유난히 작은 사람을 본 꿈 사회적인 지위가 낮거나 가난한 사람과 관계할 일이 생김 코가 유난히 큰 사람을 보는 꿈 모든 면에서 풍요로운 사람과 접촉할 일이 생길 진초 코가 잘리는 꿈 지위나 명예에 손상이 있고 자신의 주장이 관철되지 않는 것을 암시하는 꿈 코가 점점 커지는 꿈 지나친 자신감으로 문제가 발생할 수 있으니 현명하게 판단해야 함 코가 좌우로 비틀어진 꿈 하는 일마다 실패하거나 공경을 겪는다 코가 지나치게 높게 솟아오르는 꿈 모함이나 해방 구설수에 올라 곤란한 상황에 빠지게 되는 것을 암시하는 꿈 코가 크고 콧구멍이 환히 들여다 보이는 꿈 처음에는 그럴듯하게 생활하지만 실제로는 실성 없는 생활이 시작되는 것을 암시하는 꿈 코가 큰 사람을 보는 꿈 학시, 인붐이 뛰어나 사람, 노는 체력가인 사람과 만나게 되는 것을 암시하는 꿈 코가 평소보다 길어 보이는 꿈 부귀의 진단은 암시 꿈 코가 푸르거나 까맣게 보이는 꿈 중병에 걸리거나 죽음에 이를 수 있을 징조 실패, 사고 불운 등의 예고 코 끝이 뾰족하고 작아 보이는 꿈 매사에 경솔어가는 일마다 사고를 일으킨다 코딱지 나오는 꿈 코딱지는 답답하거나 변화 없는 일을 의미합니다 몸에서 코딱지가 나온다는 것은 방해물이 사라졌음을 의미합니다 코로 냄새를 못 맡는 꿈 실제로 감각기관이 마비가 되어 일에 지장을 초래하게 된다 코감기가 걸린다 코를 다치거나 상처가 생긴 꿈 남과 다투게 되거나 남에게 피해를 입히게 되거나 자신이 하는 일에 방해를 받게 되고 자존심이 꺾이게 되는 꿈 코를 수술받은 꿈 자신이 하는 일과 관계되는 기관에서 간섭을 하게 된 코를 시원하게 푸는 꿈 자신의 주장을 마음껏 펼져 어깨를 펴고 살게 되는 것을 암시하는 꿈 코를 치료받는 꿈 다른 사람의 간섭으로 인해 자신의 주장 및 생각이 바뀌게 되는 것을 암시하는 꿈 코뼈가 부러지는 꿈 현재 하는 일이 올바르지 않다 코 수술을 받는 꿈 코를 높이기 위한 수술은 점차 운세가 호전될 길조이다 코에 검은 점이 생기는 꿈 애정관계로 트러블이 생겨 고민하게 될 전조이다 코에 단 상처가 굶은 꿈 숨겨왔던 비밀이 드러나 자존심이 상하게 되는 것을 암시하는 꿈 코에 모르는 점이 생기는 꿈 재물이 빠져나감 씀씀이가 해프거나 무리한 투자를 자제해야 한다 코에 상처가 났는데 그 부위가 굶은 꿈 숨겼던 비밀이 폭무되거나 내세웠던 자존심이 깎이게 됨 코에 없던 점이 생기는 꿈 무리한 투자나 지출로 재물이 빠져나감 코에 여러 개의 뼈마디가 보이는 꿈 여러 차례 실수를 거듭하고 폐가 망신할 흉몽 코에 흉터가 생기는 꿈 금전적인 손실이 발생되거나 집안에 걱정할 일이 생기는 것을 암시하는 꿈 코털이 자라는 꿈 상담 헌담 금전에 관한 모든 일이 파탄에 처하게 된다 코피가 나는 꿈 재수가 좋아 행운이 찾아 드는 꿈 코피로 얼굴이 빨갛게 얼룩지는 꿈 코피로 얼굴이 빨갛게 얼룩지는 꿈을 꾸게 되면 자신의 재산에 대해 사람들에게 공개하거나 연앤 손실을 입게 될 징조다 콧등에 붉은 반점이 생기는 꿈 주위 사람들의 부러움이나 이목을 끌게 되거나 인기가 많아지는 것을 암시하는 꿈 콧등에 흉터가 있는 꿈 재산상 손실이 있거나 실패가 따르며 불행을 예고 콧물이 말라붙어 코딱지가 되는 꿈 지금까지 하던 일이 잘 되어 가다가 뜻밖의 사고로 인하여 실패하게 된다 크고 멋진 코를 가진 남성이 자신을 안아 올리는 꿈 큰 코는 정력이 왕성한 남자를 상징합니다 이런 꿈을 여성이 꾸었다면 성적인 욕구 방력 있는 남성을 갈망하는 것을 의미합니다